మీకు ఎప్పుడైనా మబ్బుల్ని హగ్ చేసుకోవాలని అనిపించిందా? నాకు అది మేఘాలయలో చిర్రపుంజిలో జరిగింది. ద వెటెస్ట్ ప్లేస్ ఆన్ ది ఎర్త్, అప్రాక్సిమేట్లీ 4823 feet అబోవ్ ది సీ లెవెల్. ఇక్కడ రోడ్స్ కనిపించవు, కానీ గూగుల్ మ్యాప్స్లో మాత్రం రోడ్స్ ఉంటాయి. మబ్బుల్లో డ్రైవ్ చేస్తూ వెళ్తుంటే స్వర్గం అంటే ఇదేనా అన్నట్టుగా అనిపిస్తుంది. నో రష్, నో నాయిస్, జస్ట్ నేచర్ డూయింగ్ ఇట్స్ థింగ్. ఇక్కడ వాటర్ ఫాల్స్ సౌండ్ చేయట్లేదు, దే జస్ట్ బ్రీత్. ప్రతి డ్రాప్ ఒక స్టోరీ చెప్తున్నట్టు అనిపిస్తుంది. ఈ బ్రిడ్జెస్ని మనుషులు క్రియేట్ చేయలేదు, టైమే క్రియేట్ చేసింది. జనరల్గా బ్రిడ్జెస్ 2 డెస్టినేషన్స్ని కలుపుతుంది అంటారు కదా, బట్ ఇక్కడ బ్రిడ్జెస్ జనరేషన్స్ని కనెక్ట్ చేస్తుంది. మేఘాలయ నాకు పర్ఫెక్ట్ షాట్స్ ఇవ్వలేదు, బట్ పర్ఫెక్ట్ మూమెంట్స్ ఇచ్చింది. ఫుల్ ఆన్ రెయిన్, కోల్డ్ విండ్, మిస్టీ క్లౌడ్స్, ఇంకా చెప్పాలంటే ఈ వీడియో సరిపోదు. దిస్ వాజంట్ జస్ట్ ఎ ట్రిప్, it was a pause. So try to visit at least once in your life.